މި މަޝްރޫއަކީ ދިވެހި ސަރުކާރާ ވޯލްޑް ބޭންކާ ގުޅިގެން ހިންގެވޭ EEDP، އެންހޭންސިން އެޑިއުކޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްގެ މަޝްރޫއުގެ ދަށުން އިމާރާތްކުރަން ކަނޑައަޅާފައިވާ 12، އިމާރާތްކުރާ 12 ޕްރޮޖެކްޓްގެ ތެރޭގަ ހިމެނޭ އެއް މަޝްރޫއު. މި ޖުމްލަ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓްގަ މި ސޮއިކުރެވިގެން މި ދިޔައީ ގާތްގަނޑަކަށް 9 މިލިއަން ރުފިޔާގެ މަޝްރޫއެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނާ މި މަސައްކަތާ ހަވާލުވެވަޑައިގަތީ މާރިސް ކޮންސްޓްރަކްޝަން.